안녕하세요, 안그래입니다. 오늘은 고등어 요리 전문 이자카야를 소개합니다. 한 번 드시면 단골이 될 수밖에 없는 고등어를 좋아하시는 분들에게는 꼭 추천드리고 싶은 곳이네요. 저것 타면 한국에 갈 수 있답니다. 우에노까지 가는 스카이라이너입니다. 언제나 항상 변함없는 거리입니다. 동경에 유일하게 남아있다는 노면전차. 주택가 안에 100년은 되어 보이는 소밭집이 다 있네요. 외관에서 놀라고 가격에 놀라고요. 발판을 저렇게 깨끗하게 하고 있네요. 주택가 한복판에 사케 파는 곳도 다 있고요. 써서 마실 수 있는 곳도 준비되어 있네요. 파출소죠. 이렇게 택시 아저씨처럼 문제가 있으시면 고방이죠. 파출소에 가서 도움을 요청하시면 됩니다. 저는 오늘 미나미 센주라는 곳에 나와 있고요. 우에노, 미나미 센주 가까운 곳에 있습니다. 여기는 조반센, 히비야센이 통과하는 곳인데요. 나카메구로에서 키타 센주까지 갑니다. 자, 오늘도 여러분들과 가게를 찾아가 보도록 하겠습니다. 동경 안그레 맛집 지도를 보고 찾아가 봅니다. 오늘 소개할 집은요, 콧질입니다. 자, 어마무시합니다. 야끼니쿠 100엔서부터 시작하고요. 콧질이라고 하는 곳입니다. 자, 이런 가게가 되겠습니다. 한번 들어가 볼까요? 저는 오늘 예약도 안 하고 그냥 와봤습니다. 노린이 걸려 있다고 하면은 이거 장사하는 건데 얼마나 오래됐으면 이게 찢어졌네. 찢어졌어. 자, 들어가 보겠습니다. 스미마셍. 아이. 너무 사람들이 많이 와서 뭐 이런 분위기입니다. 이렇게 가격도 어마무시하고요. 어마무시합니다. 네. 자, 뭐 이거를 어떻게 다 설명할 수 있어요? 그 다 되는지 모르겠습니다. 여주시네. 자, 메뉴 소개부터 하겠습니다. 음료는 이렇게 되어 있고요. 뭐 대체적으로 호피 450엔, 프리미엄, 하이볼 뭐 400엔, 뭐 이런 식으로 되어 있습니다. 이 호삐라고 써 있네요. 또 처음 보네. 호삐입니다. 프로 검정이죠. 소주는 뭐 한 반 이상 넣어주셨네. 시원하게 생긴 오로시가 나왔습니다. 이거는 상표가 안 붙어 있는 시침이. 자, 장난이 아닌 거로 예상이 됩니다. 호삐 프로. 얼마나 그 유튜버들이 많이 왔는지 아저씨가 다 아셔. 아저씨가 다 알아. 마도라가 이제 젓가락이네요. 동그레님들 오늘도 수고 많이 하셨습니다. 오늘 챙겨주신 분 축하드립니다. 호피. 어떤 분위기냐면요. 벌써 남자분만 해도 세 분이야. 화이트 하는 사람이 아직 안 왔다는 사실이죠. 또 2층에도 또 있겠죠. 이 조그만 집에 이 정도 종업원이 있다는 건 뭐 어마무시하겠죠. 또 뭐 당근, 벌써 사람들이 밀려오고 난리가 났습니다. 날마다 다른 사시미가 제공되는데요. 이날은 가쪼가 제공되었네요. 묵상하는 가다랑어를 하츠 가쪼라고 하는데요. 기름기가 적어서 산뜻하고 가벼운 맛이 일품입니다. 선도가 떨어지는 가쪼는요, 비린내가 어느 정도 납니다. 색깔은 합격인데 비린내는 어떨까요? 백엔 사시미. 오늘은 이게 가쪼네. 가쪼 먹어보는데 가쪼는 비린내 엄청나죠. 잘못하면은 쇼유를 좀 여기다가 뿌려서요. 비린내 날까봐 이제 마늘하고 생강을 좀 주셨어요. 또 주신 대로 또 올려 먹어봐야죠. 이렇게 생강 많이. 자, 먹어봅니다. 맛있어. 하치노의 마에오키라는 브랜드 고등어인데요. 일본 본토의 최북단에 위치하고 있는 아오모리산이라고 합니다. 백엔을 시켰고, 그 다음에 호피 시켰잖아요. 그 다음에 이거 뭐 오토시 같은데 이거 오토시만 갖고도 좋아. 시메사바도 있고요. 여기 뭐 여러 가지가 있는데 긴사바 산떼물이라는 게 있는데 그것도 한번 뽑아보시고. 줄 거져 있죠. 줄선 거져 있죠. 저 줄 선 넘으면 안 됩니다. 요 선 넘으면 안 되는 겁니다. 저는 여기서 먹고 있습니다. 여기서.
하여튼 여기는 그 웬만한 유튜버들은 다 왔습니다. 저도 이제 여기를 꼭 오고 싶었었는데 동네임에도 불구하고 자 먹어보겠습니다. 와보고 싶었던 집이 인심 좁게 생긴 아저씨들 있고. 사바의 그 비린내 없어요. 그 다음에 숯불에 굽지 않더라도 구운 그 사바 맛과 기름이 쫙 퍼지면서 간장인지 소금인지 모르지만 절인 겁니다. 비린내 맛이요. 원래는 손님이 이렇게 없고 하면은 저런 뒷자리 여기 빈자 이런 데다가 원래 안 내주거든요. 너 마음껏 찍어봐 뭐 이런 건데 얄짤없네. 이야 이런 데가 있습니다. 갓조는요 원래 비려요. 원래 이 정도 비리면 비린 건 아니지만 원래 비려. 원래 이 비린 맛으로 먹는 거예요. 그래서 뭐 다닥기로 하고 막 여기 막 볏잎에 막 그을리고 하잖아요. 그럼 냄새 나서 그런 거야. 냄새 나서. 맛있어. 맛있어. 와 진짜 맛있네. 와. 불꽃치는 제가 먹어봤던 아마 사바 중에서는 넘버 원투 정도. 후치노마의 오키사바. 와. 여기까지 왔습니다. 이제 여기까지. 이러시면 안 됩니다. 이러시면 네. 이게 아직 반도 못 마셨어요. 반도. 미친 거 아니야 이거? 저 오늘 토마토 사워도 먹어보고 막 여러 개 먹어보려고 그랬거든요. 근데 이거 못 먹을 것 같아. 네? 아, 진해. 자, 얼음아 녹아라, 얼음아 녹아라. 쭈시. 아, 맛있네. 맛있네. 제가 느끼면은 한 5시쯤 되잖아요. 꽉 찰 것 같습니다. 그리고 안주도 굉장히 많네요. 일품 요리도 많고 튀김도 있네. 닌니크 튀김도 있고 뭐 하물카츠도 있고 코로케도 있고. 코로케 맛있겠다. 코로케 120엔. 저는 이제 4시에 오픈이라서 한 3시 반에 와서 지금 인트로 찍고 막 돌아다니다가 4시 전에 문을 열었더라고요. 아 대단한 곳입니다. 각도를 어떻게 할 수가 없어. 좁아가지고. 자 건배. 우리 구독자님들 너무 고맙습니다. 많이 위로가 됐고요. 회사를 이제 오랫동안 비웠잖아요. 그러니까 할 일이 많죠. 밀려 있죠. 새로운 일들이 또 발생이 되더라고요. 또 저는 유튜브만 열심히 하고 싶은데 참 유튜브만 했으면 좋겠는데 그래서 지금 계속적으로 좀 하고 있습니다. 네. 사실은 이제 보통 때 같으면 이제 3시에 제가 출하를 하니까 3시에서 3시 반까지 이제 출하를 다 마치고 그 다음에 먹으러 가거나 아니면 점심때는 제가 특별한 일이 아니면 나올 수가 없어요. 점심때 보여드릴 수 있는 요런 곳 500엔 스시 뭐 이런 데를 제가 찾아가려고 했는데 잘 안 되더라고. 하지만 항상 여러분들한테 감사함을 느끼면서 좋은 영상, 재밌는 거, 저 또한 이런 데를 여러분들이 아니었으면 어떻게 알겠어요. 자, 이렇게 한번 보여드리고 그 다음에 그게 이제 1380엔이거든요. 이제 요거는 절인 거죠. 절인 거는 간이 돼 있다고 하고요. 요 훈제. 사바의 훈제는 또 처음 먹어보네. 심해서 봐. 간이 안 돼 있다고 하니까.
심해사바 한번 가볼까요? 심해사바부터 제가 좋아하는 심해사바죠. 와, 지금 간이 안 돼 있다고 합니다. 자, 심해사바부터 가봅니다. 심해사바. 완전 맛있어. 제가 심해사바 한 20년 경력을 갖고 있습니다. 지금까지 먹어본 심해사바의 랭킹 1, 2, 3에 들어갑니다, 이게. 술이 막 들어가네. 자, 다음은요. 절임이죠, 절임. 니즈케. 자, 이건 절임이죠, 즈케. 그 다음에 요거는 훈제, 아까 보여드렸던 요거는 훈제 데스네. 자, 절임부터 먹어봅니다. 절임부터. 절임. 자, 이건 절임부터 먹어봅니다. 그 고등어의 개념을 저의 머릿속에서 완전히 지워버렸어요. 너무 맛있어. 너무 맛있어. 그래서 유튜버들이 이렇게 여기를 그렇게 오는군요. 극찬을 하더라고요, 여기를. 그래서 뭔 소리야 그랬더니만 진짜 맛있네요. 자, 다음은 훈제 한번 가봅니다. 훈제. 훈제 아까 보여드렸던 요거는 훈제 데스네. 자, 다음은 훈제 한번 가봅니다. 훈제. 맛있어. 와, 사바사시미 또가 소유노와 나이 됐어요. 모시카시테. 자, 우리 이제 구독자님들 5,000명 이제 얼마 안 남았습니다. 구독과 좋아요 부탁드리겠습니다. 개인적으로는요, 훈제는요, 어디서든 먹어볼 수 없는 맛입니다, 이거. 와. 저는 개인적으로 사바 좋아하거든요. 네. 그래서 사바를 꼭, 어디 가든 사바를 꼭 먹습니다. 네. 찡. 나카 오네가시마스. 메뉴가 이렇게 많아가지고, 이거 어떤 분들 빨리 먹고 가야 될 것 같습니다. 지금 뭐, 손님들이 밀려오고 있습니다. 어떻게 여기를 다 이렇게 찾아와요? 맛있는 점은 말이 필요 없어, 말이 필요 없어. 우와, 정말 맛있어. 심해사바. 빨리 술 갖고 와, 빨리 술 갖고 와. 수시료 되겠어요. 뭐 110엔, 뭐 180엔, 뭐 도리카도 150엔, 레버도 140엔, 뭐 이 정도. 점점 많이 줘, 낙가를. 자, 여기 속도를 보면요, 요렇게 해서 끝난답니다. 아직도 한 잔을 마실 수 있답니다. 여러분들 고맙습니다. 여러분 진짜 고맙습니다. 이제 동경아그리 채널 이제 계속적으로 이제 요 다음 편 계속적으로 올라갑니다. 편안하게 마시려 그랬는데 그런 데가 아니야. 오토시는 아까 3가지인가요? 거기서 200엔이니까 오토시 추가해도 되고요. 또 드시면 됩니다. 와, 장난 아니지. 어쩐지 종업원이 많으시더라. 아저씨들이 뭐 사람이 여러 명이 있으셔가지고 이게 뭔 일인가 했더니만 이유가 있네요. 혹시 여러분들 고등어 좋아하시는 분들 계시나요? 고등어? 우리나라 이제 고등어는 이제 안동 고등어, 그 소금에 절인 거를 이제 굽는 그런 식인데, 아까 보여드렸다시피 회를 절인 것도 있고, 훈제란 것도 있고, 그다음에 소금에 절인 것도 있고, 여기는 이제 3가지 종류는 있는 것 같아요. 최소한도. 훈제는 잘 못 먹거든요. 훈제는 이런 것들을 한번 드셔보실. 여기 오시면 좋겠는데, 여기 또 하나 메뉴 하나 또 발견했습니다. 여러분들 보여드리겠습니다. 메시 680에 오니기리. 뭐 웬일이니? 이거 맛있겠는데 이거? 이거 배가 안 부르면 이거 먹어봐야 되는데. 지금 저 뒤에 보시면은 지금 이 메뉴표잖아요. 이게 다 메뉴표. 여기는 이제 하루에는 안 될 것 같습니다. 첫 번째 하루에는 안 되고, 제가 보기에는 3번은 와야 될 것 같아요.
하루 했는데 못 먹어. 이 집은 제가 이제 올까 말까 하다가 너무 외지고 여러분들 또 오려면은 또 우연해서 오기도 좀 번거스럽고 해서 조금 나중에 소개할까 했었거든요. 근데 저는 사바 좋아하니까 고등어 좋아하시는 분들은 다른데 고등어는 솔직히 얘기해서요 냄새 나거든요. 여기는 냄새가 아니라 그 고등어로 갑니다. 오늘 저 고등어로 가볼게요. 다 먹어야 되는데 회가 이게 질리거든요 이게. 그래. 와. 계속 오고 싶어요. 여기 또 희한한 거 하나 발견했습니다. 긴사바 봉수시라고 있어요. 봉수시. 이게 뭘까요? 긴사바 봉수시. 저거 하나 먹고 싶어. 아니, 술을 이렇게 많이 먹었어. 술을 못 먹어. 술을 못 먹어. 술을 먹을 기회를 안 주네. 야, 커피 세트가 지금 프로가 450엔인데, 뭐, 칵테일 메뉴도 있고, 그 다음에 여기는 뭐예요? 우와, 미쳤습니다. 낙가가 여기 와 있어, 여기. 낙가가 여기 와 있어, 여기. 이게 하나로 다 돼야 되는데. 그래도 남아. 소토, 낙가. 이거는 이제 다 마셨습니다. 네 잔에 다 마신 것 같고요. 여기는 제 방문 의사 있습니다. 요 세 가지 중에. 근데 왜 제가 이렇게 빨리 마시냐면요. 여기에 그 토마토 사와라고 있어요. 토마토 사와. 저는 한 명인 줄 알았는데 두명 들어갔어. 사시미를 배긴해 주는 거 아니에요? 이게 말이 되냐고. 와, 이게 뭐예요? 아니, 이렇게 두꺼운. 와, 갑니다. 와, 어떻게 이렇게 아름다울 수가 있어요? 반은 사바에 반은 밥에. 이게 각도가 딱 맞잖아. 각도가. 고등어가 이런 맛을 낼 수 있어? 이 집 한번 와보세요. 하프도 가능하니까. 하프 800엔이니까 김밥 한 줄이야. 김밥 한 줄값. 보세요. 여기가 밥이고, 다 요렇게, 그 밥이 그냥 밥이 아니에요. 너무 맛있어. 고등어 좋아하시는 분들, 와, 진짜 맛있어. 이게 뭐야? 왜 맛있어? 이거 왜 맛있어? 너 왜 맛있어? 자, 꽐라 됐고요. 자, 여러분들 너무 고맙습니다. 우리 일본에 와서 저의 첫 영상, 꽐라된 영상을 여러분들 보시게 됐습니다. 하지만 여러분들이 좋아하는 것보다는 제가 좋아하는 걸 보여드리는 것이 좀 맞을 것 같아서 제가 좋아하는 사바 고등어 집을 와서 어떻게 좀 재밌게 보셨는지 모르겠습니다. 자, 나가서 또 인사드리겠습니다. 갈게요. 오네가시마스. 도모 아리가또 고자이마스. 도모 아리가또 고자이마스. 고생하셨습니다. 아리가또 고자이마스. 제가 이제 미나미 센주, 여기 미나미 센주가 이제 굉장히 고층도 많고 여기가 많이 변했죠. 근데 하지만은 여기는 굉장히 슬픈 곳이기도 합니다. 이곳에는 굉장히 슬픈 사연들이 많이 있습니다. 그것도 제가 또 소개시켜 드릴 텐데요. 자, 미나미 센주를 제가 여러분들한테 보여드리고 잘 먹었습니다. 오늘 미나미 센주에 있는
뭐 소문은 들었지만은 혹시 그랬는데 갔더니만 미나미 센주, 기타 센주 여러분들이 있는데요. 자, 기타 센주도 또 제가 소개시켜드리고 오늘은 자 미나미 센주에서 여러분들한테 이렇게 소개시켜드렸습니다. 자, 어떻게 재밌게 보셨습니까? 재밌게 보셨으면요 구독과 좋아요 부탁드리겠습니다. 고등어는 여기야, 고등어는. 네. 와우. 너무 맛있어. 아, 나 이 집 너무 맛있어. 이 집만 너무 맛있어. 우리 가래로네.